거룩하신 하나님 아버지, 주님은 언제나 제 곁에 계시건만 저는 종종 주님의 임재를 깨닫지 못한 채 살아갑니다. 세상 일에 마음이 분주하고 스스로의 생각에 갇혀 주님의 숨결을 놓칠 때가 많습니다. 주님, 제 눈을 열어 주옵소서. 하루의 평범한 순간 속에서도, 작은 만남과 조용한 고요 속에서도 늘 저와 함께 하시는 주님의 손길을 보게 하소서. 주님은 멀리 계시지 않으시고 언제나 제 안에, 제 곁에 함께 하시는 분이심을 믿습니다. 제가 주님을 외면하지 않게 하시고 순간순간 주님의 음성에 귀 기울이게 하옵소서. 고난 속에서도 기쁨 속에서도 늘 함께 하시는 주님을 의식하며 깨어있는 믿음으로 하루를 살아가게 하옵소서. 주님 안에서 참된 위로와 평안을 누리게 하소서. 예수 그리스도의 이름으로 기도합니다. 아멘.